chapter 5. Δικαιωθέντες οὖν ἐκ πίστεως εἰρήνην ἔχομεν πρὸς τὸν Θεὸν διὰ τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ, δι᾽ οὗ καὶ τὴν προσαγωγὴν ἐσκήκαμεν τῇ πίστει εἰς τὴν χάριν ταύτην ἐν ᾗ ἑστήκαμεν, καὶ χαικόμεθα ἐπ᾽ ἐλπίδι τῆς δόξης τοῦ Θεοῦ. Οὐ μόνον δέ, ἀλλὰ καὶ χαικόμεθα ἐν ταῖς θλίψεσιν, εἰδότες ὅτι ἡ θλῖψις ὑπομονὴν κατηργάζεται, ἡ δὲ ὑπομονὴ δοκιμήν, ἡ δὲ δοκιμὴ ἐλπίδα, ἡ δὲ ἐλπὶς οὐ καταἰσκούνει, ὅτι ἡ ἀγάπη τοῦ Θεοῦ ἐκκεκύται ἐν ταῖς καρδίαις ἡμῶν διὰ Πνεύματος Ἁγίου τοῦ δοθέντος ἡμῖν. Ὅτι γὰρ Χριστὸς ὀντῶν ἡμῶν ἀσθενῶν κατὰ καῖρον ὑπὲρ ἀσεβῶν ἀπέθανεν· μόλις γὰρ ὑπὲρ δικαίου τίς ἀποθανέται, ὑπὲρ γὰρ τοῦ ἀγαθοῦ τάχα τίς καὶ τόλμα ἀποθανεῖν; Συνιστήσιν δὲ τὴν ἑαυτοῦ ἀγαπὴν εἰς ἡμᾶς ὁ Θεός, ὅτι ἔτι ἁμαρτωλῶν ὀντῶν ἡμῶν Χριστὸς ὑπὲρ ἡμῶν ἀπέθανεν. Πολλῷ οὖν μᾶλλον δικαιωθέντες νῦν ἐν τῷ αἵματι αὐτοῦ σωθησόμεθα δι᾽ αὐτοῦ ἀπὸ τῆς ὄργης. Εἰ γὰρ ἔχθροι ὄντες κατελαγέμεν τῷ Θεῷ διὰ τοῦ θανάτου τοῦ Υἱοῦ αὐτοῦ, πολλῷ μᾶλλον καταλαγέντες σωθησόμεθα ἐν τῇ ζωῇ αὐτοῦ. Οὐ μόνον δέ, ἀλλὰ καὶ χαικόμενοι ἐν τῷ Θεῷ διὰ τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ, δι᾽ οὗ νῦν τὴν καταλαγὴν ἐλάβαμεν. Διὰ τοῦτο, ὥσπερ δι᾽ ἕνος ἀνθρώπου ἡ ἁμαρτία εἰς τὸν κόσμον εἰσῆλθεν, καὶ διὰ τῆς ἁμαρτίας ὁ θάνατος, καὶ οὐτῶς εἰς πάντας ἀνθρώπους ὁ θάνατος διῆλθεν, ἐφ᾽ ᾧ πάντες ἡμαρτών. Ἀκρὶ γὰρ νόμου ἁμαρτία ἦν ἐν κόσμῳ, ἁμαρτία δὲ οὐκ ἐλογέται μὴ ὄντος νόμου. Ἀλλ᾽ ἐβασιλεύσεν ὁ θάνατος ἀπὸ Ἀδὰμ μεκρὶ Μωσέως, καὶ ἐπὶ τοὺς μὴ ἁμαρτησάντας ἐπὶ τῷ ὁμοιώματι τῆς παραβάσεως Ἀδὰμ, ὅς ἐστιν τύπος τοῦ μέλλοντος, ἀλλ᾽ οὐκ ὡς τὸ παραπτῶμα, οὐτῶς καὶ τὸ χάρισμα. Εἰ γὰρ τῷ τοῦ ἕνος παραπτώματι οἱ πολλοὶ ἀπέθανον, πολλῷ μᾶλλον ἡ χάρις τοῦ Θεοῦ καὶ ἡ δωρεὰ ἐν χαριτὶ τῇ τοῦ ἕνος ἀνθρώπου Ἰησοῦ Χριστοῦ εἰς τοὺς πολλοὺς ἐπερίσσευσεν. Καὶ οὐκ ὡς δι᾽ ἕνος ἁμαρτησάντος τὸ δόρημα, τὸ μὲν γὰρ κρίμα ἐξ ἕνος εἰς κατακρίμα, τὸ δὲ χάρισμα ἐκ πολλῶν παραπτωμάτων εἰς δικαίωμα. Εἰ γὰρ τῷ τοῦ ἕνος παραπτώματι ὁ θάνατος ἐβασίλευσεν διὰ τοῦ ἕνος, πολλῷ μᾶλλον οἱ τὴν περισσείαν τῆς χάριτος καὶ τῆς δωρεᾶς τῆς δικαιοσύνης λαμβάνοντες ἐν ζωῇ βασιλευσοῦσιν διὰ τοῦ ἕνος Ἰησοῦ Χριστοῦ. Ἄρα οὖν ὡς δι᾽ ἕνος παραπτώματος εἰς πάντας ἀνθρώπους εἰς κατακρίμα, οὐτῶς καὶ δι᾽ ἕνος δικαιώματος εἰς πάντας ἀνθρώπους εἰς δικαίωσιν ζωῆς, ὥσπερ γὰρ διὰ τῆς παρακοῆς τοῦ ἕνος ἀνθρώπου ἁμαρτώλοι κατεστάθησαν οἱ πολλοί, οὐτῶς καὶ διὰ τῆς ὑπακοῆς τοῦ ἕνος δικαίοι κατασταθήσανται οἱ πολλοί. Νόμος δὲ παρεισῆλθεν ἵνα πλεονάσῃ τὸ παραπτῶμα, οὐ δὲ ἐπλεόνασεν ἡ ἁμαρτία, ὑπερ ἐπερίσβεσεν ἡ χάρις. Ἵνα, ὥσπερ ἐβασιλεύσεν ἡ ἁμαρτία ἐν τῷ θανατῷ, οὐτῶς καὶ ἡ χάρις βασιλεύσῃ διὰ δικαιοσύνης εἰς ζωὴν αἰώνιον διὰ Ἰησοῦ Χριστοῦ τοῦ Κυρίου ἡμῶν.